아 대형씨, 벌써 겨울이예요. 네. 귤의 기절이죠? 추울 귀를 떠지지요. 어떤 귤 제일 좋아하세요? 달달한 샷트 항주. 떠지와. 아름씨는요? 저 신규. 수위 보지. 네, 그것 말고 다른 겨울. 혹시 추천곡 있나요? 아름귤 귤? 아, 있습니다. 제목이 봄노래 같지만, 사실 겨울일을 하고 있는 방탄 셩인 동안의 봄날. 눈꽃이 떨어져요. 더 조금씩 멀어져요. 워샤아미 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 워샤아미